굿모닝 365일 탄생화 이야기입니다. 오늘은 4월 10일의 꽃 물망초 진실한 사랑 나를 잊지 마세요 입니다. 꽃을 바치려다 이제 죽은 청년의 영혼이 담겨 있대요. 그래서 영혼이 나를 잊지 말아 달라고 이 자잘하고 이 청색의 꽃들이 이게 사랑이 아주 심하게 열병을 앓는 그런 색깔이 아닌가 싶습니다. 꽃들이 볼수록 아름답고 아주 청초하다고 그럴까요? 푸른색이나 이제 흰색이 원종인데 이 핑크색 등 해서 꽃이 굉장히 다양합니다. 이 바위 틈에 이제 앞부분에 모아 심거나 또는 이제 거리용 화분에 담아두면 이 보기가 좀 좋습니다. 원래 이제 고산성이라 이게 여름에 시원하게 해주는 게 이제 관리의 포인트입니다. 치치과 집안에요. 유럽이나 호주나 남미에 좀 많이 있는데 우리나라에도 이제 모래지치 제주에 좀 자생을 합니다. 이게 사랑 사실 내가 하는 것이지만 그 일방적이면 이제 얼마나 허무할까 이런 생각도 듭니다.